Guys, I got super cute maxes from Mantra. అన్ని చాలా క్యూట్ ఉన్నాయి. అన్ని బటన్ డౌన్ రాస్తాను. వెయిట్, ఇట్లా బ్లాక్ కలర్ లో వచ్చిందన్నమాట. పైనుంచి కింద వరకు ఇట్లా బటన్స్ వస్తాయి. ఒక బెల్ట్ యాడ్ చేసుకుంటే క్రేజీ ఉంటుంది. ఇట్లా బీచ్ కలర్ కి క్రీమ్ కలర్ బెల్ట్ ఇచ్చాడు. ఇట్లా హాఫ్ వైట్ కి బ్రౌన్ కలర్ బెల్ట్ వచ్చిందన్నమాట. ఇవన్నీ బటన్ డౌన్ డ్రెస్సెస్ చాలా క్యూట్ అనిపించాయి నాకు ఈ మ్యాక్సెస్. అరౌండ్ నాకు 1300-1400 అలా పడింది. ఒకసారి వేసుకొని చూపిస్తాను. వెయిట్, ఇట్లా వస్తుంది. ఇది ఇట్లా ఫుల్ స్లీవ్స్ వచ్చాయి. యూ కెన్ ఫోల్డ్ ఇట్. బటన్ డౌన్ డ్రెస్సెస్ విత్ బెల్ట్ అండ్ దిస్ ఇస్ హౌ ఇట్ లుక్స్ ఆన్ మీ. నేను 5'4" ఉన్నాను, నాకు ఇలా ఉంది. సో దిస్ సో పర్ఫెక్ట్ ఫర్ ఆఫీస్ వేర్, క్యాజువల్ వేర్.